హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు దశ సారీ సదాచార క్లాస్లో మనము భగవంతుని యొక్క దశ అవతారాలలోని ఒక అవతారమైనటువంటి శ్రీ పరశురామ అవతారం గురించి తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఆ భగవంతుడు అనేకమైనటువంటి అవతారాలలో ఆయన రావడం జరుగుతుంది. శ్రీకృష్ణ భగవానుడు అవతారి, సర్వ అవతారాలకు కూడా ఆయనే మూలం. సో కృష్ణుడు అవతారం కాదు, అవతారాలకు ఆధారమైనటువంటి వాడు. అనేకంగా ఉన్నటువంటి, అనంతంగా ఉన్నటువంటి, అంటే పురుష అవతారాలు, గుణ అవతారాలు, రూప అవతారాలు, శక్తి అవతారాలు, సో ఈ విధంగా ఉన్నటువంటి అనేకమైనటువంటి అవతారాలలో ఆ భగవంతుడు అన్నిటికీ కూడా మూల ఆధారంగా ఉన్నటువంటి ఆ కృష్ణ భగవానుడు. మరి అటువంటి ఆ భగవంతుని యొక్క అవతారాలు వివిధ, అంటే భగవంతుడు ఆయన అన్ని అవతారాలకు కూడా మూలమైనటువంటి వాడు. సో ఆయన యొక్క లీలలు అపూర్వములై ఉంటాయి. సో ప్రతి లీల కూడా వైవిధ్యంగా ఉండేటువంటిది చూస్తాము మనము. ఆ భగవంతుని యొక్క దశ అవతారాలు, అంటే అందులో ఉన్నటువంటి ముఖ్యమైనటువంటి అవతారాల్లో కొన్ని అవతారాలైనటువంటి దశ అవతారాలను చూస్తూ ఉన్నాము. సో అయితే ఈ మనము ఈరోజు క్లాసుని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుతపదకమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఆ భగవంతుని యొక్క అవతారాలు గురించి చూస్తూ ఉన్నటువంటి ఈ క్లాస్లో ఈరోజు మనము ఆ భగవంతుడి యొక్క అవతారంలో, అంటే దశ అవతారాలలో ఒక అవతారమైనటువంటి శ్రీ పరశురామ అవతారము అనేటువంటి అవతారాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. సో మీ అందరికీ కూడా ఈరోజు ఈ క్లాస్కి స్వాగతం తెలియచేస్తున్నాము. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారే ఈ అన్ని అవతారాలకు కూడా మూల ఆధారము. సో అనేకంగా ఉన్నటువంటి ఈ అవతారాలన్నిటికీ కూడా ఆ మూలము
సో అవతారిగా ఉన్నటువంటి వాడు కృష్ణ భగవానుడు అని. సో అందులో మనము ఆ అనేకంగా ఉన్నటువంటి, ఎందుకంటే భగవంతుని యొక్క లీలలు అపురూపమైనటువంటివిగా ఉండేటువంటి. సో మరి ఆయన ప్రతి లీలలో కూడా వైవిధ్యంగా ఉంటుంది. మనం చూసేటువంటి ఆయన యొక్క మత్స్య అవతారము, ఆ తర్వాత కూర్మ అవతారము, ఆ తర్వాత వరహ అవతారము. సో గత వారం అంతకుముందు క్లాసులో మనం చూసినటువంటి నరసింహ అవతారము, దాని తర్వాత క్లాసులో మనం చూసినటువంటి వామన అవతారము. సో ఆ తర్వాత ఇప్పుడు ఈరోజు మనము చూడబోయేటువంటి ఈ పరశురామ అవతారము మనము చూస్తూ ఉండేటువంటి. కాబట్టి ఈ భగవంతుని యొక్క అవతారాలను గురించి మనం తెలుసుకోవడం ద్వారా భగవంతుని పైన విశ్వాసము పెంచుకునే విధంగా మనకి అది దోహదపడేటువంటిది. ఆ భగవంతుని యొక్క లీలలను, ఆ భగవంతుడు ఎటువంటి లీలలో ఆయన జరిపాడు అనేటువంటి ఆ అంశాలను మనం తెలుసుకోవడం ద్వారా సో మనకి ఆ భగవంతుని పట్ల ఆ ప్రేమ, అంటే ఆ భగవంతుణ్ణి సేవించేటువంటి తత్వము మనలో పెరుగుతుంది అనేటువంటి అంశం. ఎంత ఎక్కువగా ఆ భగవంతుని గురించి మనము వింటూ ఉన్నట్లయితే అంత ఎక్కువగా ఆ భక్తి వైపుకు మనము పురోభివృద్ధి చెందేటువంటి అవకాశం ఉంటుంది. సో ఈ క్రమంలో ఈరోజు మనము ఆ భగవంతుని యొక్క దశ అవతారాలలోని ఒక అవతారమైనటువంటి ఆ పరశురామ అవతారం గురించి మనము ఈరోజు తెలుసుకోబోతూ ఉన్నటువంటిది పరశురామ అవతారం. సో పరశురామ ఇన్కార్నేషన్. సో అయితే ఇక్కడ మరి ఆ పరశురామ అవతారాన్ని గురించి మనకి ఆ గురు మనకి ఉన్నటువంటి పూర్వపు ఆచార్యులైనటువంటి వారిలో ఆ జయదేవుడు దశావతారం యొక్క స్తుతి చేయడం జరుగుతుంది. సో అందులో ఇంత మనం చెప్పుకుంటూ వచ్చాం. సో వివిధ అవతారాల గురించి చెప్పినట్టు. సో ఈ జయదేవుని దశావతార స్తుతి నుండి మనకి ఆ పరశురామ అవతారాన్ని గురించి ఆయన స్తుతించినప్పుడు ఈ విధంగా చెప్తారు. క్షత్రియ రధిరమయే జగద పగత పాపం స్నపయసి పయసి శమిత భవతాపం కేశవద్రూత భృగుపతి రూప జయ జగదీశ హరే. సో అంటే ఆ భగవంతుని యొక్క దశావతారాలను స్తుతిస్తూ అందులో ఆ పరశురామ అవతారాన్ని స్తుతిస్తున్నాడు జయదేవుడు వారు ఈ విధంగా. ఓ కేశవ, ఓ జగదీశ, భృగుపతి అంటే పరశురామ అవతారంలో. సో ఇక్కడ భృగుపతి రూప అంటున్నారు, అంటే పరశురాముని రూపము ధరించినటువంటి ఓ హరి, ఓ కృష్ణ, నీకు జయము. నీవు వధించిన క్షత్రియుల రక్తంతో క్షత్రియ రధిర మయే జగద పగత పాపం. సో నీవు వధించినటువంటి క్షత్రియుల రక్తంతో కురుక్షేత్రములో ధరణిని అభిషేకించావు. మరి జగత్ యొక్క పాపము, ఆ జగత్ యొక్క పాపము నీ చేత కడిగివేయబడింది. నీ వలననే జనులు భవానల పాపము నుండి, ఆ భవానల వంటి తాపము నుండి బయటపడ్డారు అని ఆ జయదేవ గోస్వామి ఆయన యొక్క సుప్రసిద్ధమైనటువంటి దశావతార స్తోత్రంలో ఆ పరశురామ అవతారం గురించి ఆయన వర్ణించినటువంటి అంశము మనకి ఇక్కడ ఉన్నటువంటిది. సో అలాగే ఇంకా ఆ భగవంతుణ్ణి, అంటే ఆ పరశురామ అవతారము ఆ భగవంతుని యొక్క దశావతారాలు, అంటే ఒక అవతారాల్లో ముఖ్యమైనటువంటి అవతారంగా ఇంకా కీర్తించబడేటువంటిది శ్రీమద్ భాగవతంలో కూడా ఉన్నటువంటి అంశము. వందలాది ఏళ్లుగా ఆస్తిక మహాశయులందరూ కీర్తించేటువంటి ఆ దశావతార స్తోత్రములలో శ్రీ పరశురాముని స్తుతి ఆ విధంగా ఉన్నటువంటిది అని చెప్తూ ఉన్నారు. అలాగే షడ్విభూతి సంపన్నుడు అయినటువంటి భగవంతుడు
ఎందుకంటే భగవాన్ అనేటువంటి పదానికి 6 విభూతులను సంపూర్ణంగా ప్రదర్శించేటువంటి వాడు భగవంతుడు, ఆ కృష్ణ భగవానుడు. మరి ఆ భగవంతుడు షడ్విభూతి సంపన్నుడైనటువంటి భగవంతుడు ఆయా కలాపాలకు, ఆయా పరిస్థితులకు తగినట్లుగా అవతారాలు స్వీకరిస్తారు. సో ఆయన చెప్తుంటారు మనకి ఆయా యుగాలలో ఆయా పరిస్థితులను అనుసరించి. మనకి శ్లోకం కూడా మనం చదువుకుంటాం భగవద్గీతలో, పరిత్రాణాయ సాధూనాం అంటూ. సో అక్కడ సాధువులను రక్షించడానికి, అలాగే దుర్జనులను శిక్షించడానికి ప్రతి యుగంలో కూడా ఆ భగవంతుడు అవతారాలను తీసుకోవడం జరుగుతూ ఉన్నటువంటిది. సో మరి ఆయా సమయాలలో, మరి ఆయా పరిస్థితులను అనుసరించి ఆయా సమయాలలో దేవదేవుడు అయినటువంటి ఆ కృష్ణ భగవానుడు తన యొక్క విభూతులలో కొన్నింటిని గాని అన్నింటినీ గాని ప్రదర్శిస్తూ ఉంటాడు. సో ఇంతకు ముందు మనము చెప్పుకున్నటువంటి వరాహ అవతారంలో ఆయన యొక్క తేజస్సుని ప్రదర్శించినటువంటిదిగా, వామన అవతారంలో ఆయన యొక్క తేజస్సుని ప్రదర్శించారు, అట్లాగే బలరామ అవతారంలో కూడా. సో ఆ విధంగా ఆయన అలాగే సాధువులను రక్షించి దుష్టువులను శిక్షించడమే అవతారం యొక్క ప్రయోజనం. అలాగే శ్రీ పరశురామ అవతారంలో భగవంతుడు తన యొక్క దివ్యమైనటువంటి శక్తిని, ఆయన యొక్క శక్తిని ప్రదర్శించినటువంటిదిగా ఈ పరశురామ అవతారంగా చెప్తారు. సో ఇక్కడ ఈ భూమిపై, ఈ ధరణిపై ఉన్నటువంటి క్షత్రియులు, అంటే ఆ రాజులు ఎవరైతే ఉన్నారో వాళ్ళు అవిధేయులై ఉండి ఆ బ్రాహ్మణత్వమును నిర్లక్ష్యపరిచినటువంటి ఆ రాజులను అందరినీ కూడా ఆ పరశురాముడు సంహరించాడు అని చెప్తారు. అలాగే తన తండ్రిని వధించినటువంటి దానికి ప్రతీకారం చేసేటువంటి నెపంతో పరశురాముడు ఈ భూమిపై ఉన్నటువంటి ఆ రాజులందరినీ కూడా, అంటే 21 సార్లు చుట్టి ఈ భూమిపైన క్షత్రియులు లేకుండా క్షత్రియ రహితంగా కావించారు అని చెప్తారు. ఆ క్షత్రియ రుధిరంతో పరశురాముడు శమంతక పంచకం అనేటువంటి ప్రాంతంలో 9 సరస్సులను కూడా నిర్మించారు అని చెప్తూ ఉంటుంటారు. సో మరి అద్భుతమైనటువంటి అటువంటి ఆ పరశురాముని చరిత్రను మనము ఈరోజు తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి సందర్భం. సో అయితే ఈ పరశురాము యొక్క మనము ఆయన గురించి తెలుసుకోవడానికి ముందుగా మనకి ఐలా వంశ చరిత్ర మనం తెలుసుకోవలసినటువంటి అంశము. ఇది శ్రీమద్ భాగవతంలో మనకి కనిపిస్తూ ఉన్నటువంటిది. 9వ స్కందము 15వ అధ్యాయంలో మనకి ఐలా అనేటువంటి ఆ వంశ క్రమము మనకి ఇక్కడ కనిపిస్తూ ఉంటుంది. అయితే ఇక్కడ మనము ఊర్వశి దగ్గర నుంచి తీసుకున్నట్లయితే ఐలా వంశం అంతకు ముందు నుంచి కూడా, అంటే ప్రతిదీ కూడా భగవంతుడి దగ్గర నుంచి స్టార్ట్ అయ్యేటువంటిది. సో అయితే ఇక్కడ మనము పురూర్ ఉనికి తర్వాత ఊర్వశి వారిద్దరి మధ్య ఉన్నటువంటి ఆ సంతానాన్ని గురించి చూస్తూ ఇక్కడ నుంచి మనం ప్రారంభించుకున్నట్లయితే ఆ ఐలా వంశ క్రమం ఏదైతే ఉందో, వంశ వృక్షం ఏదైతే ఉందో, ఆ పురూరు ఉనికి మరియు పురూరునికి ఊర్వశి గర్భంలో 6 పుత్రులు జన్మించారని చెప్తారు. వారే ఆయువు, శృతాయువు, తర్వాత సత్యాయువు, రయుడు, జయుడు, విజయుడు అనేటువంటి వారు అని చెప్తారు, ఈ 6. అలాగే ఆ తర్వాత వీరిలో శృతాయు తనయుడు వసుమానుడు అని చెప్తారు. అలాగే సత్యాయువు తనయుడు శృతంజయుడు, రయుని పుత్రుడు ఏకుడు, అలాగే జయుని పుత్రుడు అమితుడు చెప్పేటువంటిది అక్కడ వరకు ఉంటుంది. అయితే ఇక్కడ ఇక వారి యొక్క వృక్ష క్రమం ఏదైతే ఉందో అది అక్కడతోనే మనకి ఎక్కువగా పూర్తిగా డీటెయిల్స్ ఇవ్వలేదు. కానీ విజయుని ద్వారా వచ్చినటువంటి వంశ క్రమంలో తీసుకున్నట్లయితే ఆ విజయుని పుత్రుడు భీముడు, భీముని పుత్రుడు కాంచనుడు, తర్వాత ఆ కాంచనుడి యొక్క పుత్రుడు హోత్రకుడు, అతని యొక్క పుత్రుడు జహునవు అని చెప్తారు.
సో ఇక్కడ ఈ జహనవు ఎవరైతే ఉన్నారో ఒక్క గుక్కలోనే ఆ గంగ మొత్తాన్ని తాగేసినటువంటి మహానుభావుడిగా ఈ జహనువుని చెప్తూ ఉంటారు. గంగనంతా కూడా ఒకే ఒక్క గుక్క ద్వారా ఆ నీటినంతను కూడా గంగలో ఉండే జలాన్నంతా కూడా తీసుకున్నటువంటి వాడుగా చెప్పబడినటువంటి మహానువు. ఇక ఆ జహనువు యొక్క తనయుడు పురువు అని చెప్తూ ఉంటారు. అలాగే ఆ పురువు యొక్క పుత్రుడు బాలకుని యొక్క తనయుడు అజనుడు. ఆ తర్వాత ఆ అజనుడి యొక్క ఇక్కడ బాలకుని యొక్క తనయుడు అజనుడు. ఆ అజనుడి యొక్క పుత్రుడు కుషుడు. మళ్ళీ ఇక్కడ కుషుని యొక్క వంశంలో మళ్ళీ చూసుకున్నట్లయితే ఆ కుషునికి మరలా 4 సంతానము ఉండడం జరుగుతుంది. వారిలో ఆ కుషుగునికి కుషాంభువు, తర్వాత తనయుడు, వసువు, కుషభనాభుడు అనేటువంటి 4 పుత్రులు ఉన్నారు అని చెప్తారు. మరలా వీరిలో ఆ కుషాంభుని తనయుడు గాది. ఆ గాది వంశ చరిత్రగా తీసుకున్నటువంటి ఇక్కడ నుంచి ఎక్కువగా ప్రారంభమవుతుంది ఈ మనకి ఆ పరశురాముడికి సంబంధించి. ఆ మహారాజు గాదికి సత్యవతి అనేటువంటి పుత్రిక ఉంటుంది. సో ఈ సత్యవతి అనేటువంటి పుత్రిక, సో మనకి ఇక్కడ ఈ గాది యొక్క పుత్రిక సత్యవతి. ఆమెను తనకు భార్యగా ఇవ్వమని చెప్పేసి ఈ రుచిక ముని గాదిని అడుగుతాడట. అయితే ఋషిక తన ఋషిక మునికి తన యొక్క కన్యను అంటే కూతుర్ని ఇవ్వడానికి ఇష్టపడని గాది ఏదో ఒక వంక చెప్పాలనేటువంటి ప్రయత్నంలో ఆయన అంటాడట, మేము క్షత్రియులం కదా, మరి క్షత్రియుల నుండి అంటే కన్యను తీసుకోవాలంటే శుల్కం ఇవ్వవలసి ఉంటుంది. ఆ శుల్కాన్ని నీవు ఇవ్వాలి. ఆ 2 చెవులలో ఒక చెవి నల్లగా ఉన్నటువంటి చంద్రప్రభతో శోభిల్లేటువంటి 1000 అశ్వాలను నాకు ఇచ్చినట్లయితే, కన్యాశుల్కంగా ఇచ్చినట్లయితే నీకు నా కూతుర్ని ఇస్తాను అని చెప్తా. అంటే ఆ విధంగా ఎట్లాగూ ఋషి కాబట్టి ఇవ్వలేదు అని అనుకునేటువంటి ఉద్దేశంతో. సో అయితే ఆ గాది యొక్క మనసు అంటే ఇవ్వద్దు అనేటువంటి దాంతో ఆ రుచికి అర్థమయ్యి అయినా ఆయన మాట్లాడకుండా వెళ్ళిపోయి ఆ వరుణి గురించి తపస్సు చేసి ఆయన ద్వారా 1000 గుర్రాలను పొంది వాటిని తీసుకొచ్చి ఆ గాదికి సమర్పించి గాది యొక్క కుమార్తె అయినటువంటి సత్యవతిని ఆయన వివాహం చేసుకుంటారట. ఇక మరి తర్వాత ఆ రుచికముని పత్ని అయిన అతని తర్వాత అత్తగారు వీళ్ళు ఏం చేస్తారు, ఇక వీరు సత్యవతి తర్వాత గాది యొక్క అంటే ఈ రుచికముని యొక్క భార్య అయినటువంటి సత్యవతి, ఆ తర్వాత ఈ గాది భార్య అయినటువంటి ఆమెకు అంటే పిల్లలు కావాలి అనేటువంటి ఒక దాంతో వాళ్ళు ఈ మరి ఋషిగా ఉన్నాడు కదా, ఈ రుచికముని అడుగుతారు. అయిన ఒక పదార్థాన్ని తయారు చేయడం జరుగుతూ ఉంటుంది. సో తయారు చేసినటువంటి సందర్భంలో ఆ బ్రాహ్మణ మంత్రాలతో ఆ చెరువును ఒకదాన్ని తయారు చేస్తాడు భార్య కోసం, అంటే సత్యవతి కోసం. ఎందుకంటే వీళ్ళేమో బ్రాహ్మణుడిగా ఉన్నాడు, అలాగే గాది భార్య ఎవరైతే ఉందో ఆమె క్షత్రియులు కాబట్టి వీరికి వేరువేరుగా ఉండేటువంటి మంత్రాలతో వేరువేరుగా ఆ పదార్థాలను తయారు చేయడం జరుగుతూ ఉంటుంది. సో అంటే తన భార్య కోసమేమో ఆ బ్రాహ్మణ మంత్రంతోను, ఆ తర్వాత అత్తగారి కోసమేమో క్షత్రియ మంత్రంతో ఉన్నటువంటి చెరువుని ఆయన తయారు చేస్తాడు. తర్వాత ఆ ఋషి ఆ చెరువును తయారు చేసినటువంటి ఋషి ఏం చేస్తాడు, ఈ రుచిక ముని ఏం చేస్తాడంటే స్నానానికి వెళ్తాడు. అయితే ఆ గాది యొక్క భార్య అంటే ఆ సత్యవతి యొక్క తల్లి కుమార్తె కోసం అంటే తన భార్య కోసం చేసేటువంటి, ఎందుకంటే తన సంతానంగా వస్తుంది కాబట్టి ఆమె కోసం తయారు చేసినటువంటి చెరువు శ్రేష్టమై ఉంటుంది, ఉత్తమమైనది ఉంటుంది భావించి కుమార్తెను అడుగుతుందట. అది నాకివ్వు, నా కోసం చేసింది ఏదైతే ఉందో అది నువ్వు తీసుకో అని అడుగుతుందట. సరే అని ఆమె ఒప్పుకుంటుంది. సో వాళ్ళు అవి 2 తీసుకుంటారు. ఈ లోపల మళ్ళీ అక్కడికి వచ్చినటువంటి ఆ ఋషి వచ్చి సో ఆ చేసినటువంటి విషయాన్ని భార్య చెప్తుంది. ఇలా మా అమ్మ అడిగితే నేను అది ఇచ్చేసాను, మా అమ్మ కోసం తయారు చేసింది నేను తీసుకున్నాను అని చెప్తారు. అప్పుడు
ఆ ముని భార్యతో చెప్తాడు, నీవు ఘోరమైనటువంటి తప్పు చేశావు. ఎందుకంటే నీ తల్లి కోసం తయారు చేసినట్టు, ఎందుకంటే వాళ్ళు క్షత్రియులు, మరి ఆ క్షత్రియుడి కోసం తయారు చేసినటువంటి ఇది చెరువు నువ్వు తీసుకున్నావు కనుక, పదార్థాన్ని నీవు తీసుకున్నావు కనుక నీకు ఉగ్రమైనటువంటి క్షత్రియుడు పుడతాడు, అతడు అందరినీ దండిస్తాడు. అలాగే నీ సహోదరుడు అంటే నీ తల్లికి వరంగా వచ్చేటువంటి పుత్రుడు ఎవరైతే ఉన్నారో అతడు బ్రాహ్మణుడు అవుతాడు అని అంటాడు. సో అప్పుడు సత్యవతి ఎవరైతే ఉందో తన భర్తని శాంతింపజేసి తన యొక్క కొడుకు ఉగ్రుడు కావద్దు, క్షత్రియుడు కావద్దు, బ్రాహ్మణుడుగానే ఉండాలి అని ఆమె తన యొక్క భర్తని ప్రార్థించుకోవడం జరుగుతుంది. సో అప్పుడు ఇక ఆ ఋషి శాంతించి నీ యొక్క పుత్రుడు క్షత్రియ స్వభావం కలిగి అవుతాడు అని అంటే తర్వాత అతడికి అయితే శాంతియుతంగా ఉండేటువంటి వాడు అవుతాడు అని చెప్తారు. తర్వాత వారికి జమదగ్ని పుత్రుడిగా జన్మించడం జరుగుతుంది. ఆ తర్వాత సత్యవతి లోకపావనైనటువంటి కౌశికి నదిగా మారిపోతుంది అని చెప్తాడు. ఆమె తనయుడైనటువంటి జమదగ్ని, సో ఇక్కడ ఆ సత్యవతి తనయుడు జమదగ్నిగా ఉన్నాడు. ఆ జమదగ్ని రేణు అనేటువంటి ఆయన యొక్క పుత్రికను వివాహం చేసుకోవడము. సో వారికి పుత్రులు జన్మిస్తారు. వారిలో ఆ కడపటి వాడే ఈ పరశురాముడు అనేటువంటి వాడు. సో ఇక ఆ కార్త్యవీరుని కులాన్ని నశింప చేయడానికి పరశురాముడు వాసుదేవుని అవతారం అని ఇంతకుముందు మనము ఇక్కడ చెప్పినటువంటి. సో ఈ కార్త్యవీరుడు హయ రాజు అయినటువంటి వాళ్ళలో ఆ కార్త్యవీరుడుని నశింప చేయడానికే ఆ పరశురాముడు వాసుదేవుని యొక్క అవతారంగా వచ్చాడు అనేటువంటిది పండితులు చెప్తారు. ఆ పరశురాముడు 21 సార్లు క్షత్రియులను నశింప చేశాడు అని. సో శ్రీల సుఖదేవ గోస్వామి తన ఈ కథలో భాగవతంలో మనకి 9వ స్కందంలో మొదలుపెట్టినటువంటి అంశం. అయితే ఈ క్రమంలో మనము ఇక్కడ యాక్చువల్గా ఈ జమదగ్ని మరియు రేణుకులకు పుట్టినటువంటి పుత్రుడు ఆయనకి రామ అనేటువంటి పేరు వాస్తవానికి. కానీ అతడు శివుడు ద్వారా పొందినటువంటి పరశు అనేటువంటి అస్త్రం, గొడ్డలి, సో దాని ద్వారానే అతడు ప్రసిద్ధి చెందినటువంటి వాడు కనుక అతడు తర్వాత పరశురాముడుగా ప్రసిద్ధి చెందినటువంటి వాడు. రాముడు రామభద్రుడు అనేటువంటిది అతని యొక్క పూర్వ నామము. సో అయితే ఇక్కడ మనము మరి ఈ కార్త్యవీరుని యొక్క కులాన్ని నశింప చేయడానికే వాసుదేవుడు ఈ పరశురాముని యొక్క అవతారము తీసుకున్నారు అనే మనము చెప్పుకుంటున్నటువంటి అంశం కనుక ఈ క్రమంలో మనము కొంత హయ వంశం ఏదైతే ఉందో అంటే ఉన్నటువంటి కార్త్యవీరుని వంశముని గురించి కూడా కొంత మనం చూసినట్లయితే అది కూడా శ్రీమద్ భాగవతం 9వ స్కందము 15వ అధ్యాయంలో 17 నుండి 22 శ్లోకాలలో ఉన్నటువంటి అంశము. జై కృష్ణ. సో ఇక్కడ ఈ హయ అనేటువంటి ఆయన రాజు, ఆ క్షత్రియ శ్రేష్ఠుడైనటువంటి ఆ రాజు కార్త్యవీర్యార్జునుడు అని చెప్తారు. ఆయన ఆ నారాయణుడి యొక్క అంశయోగి అయినటువంటి దత్తాత్రేయుని అర్చించి 1000 బాహువులను పొందుతాడు అని చెప్తారు. అంతటి అంటే దత్తాత్రేయుణ్ణి ఆయన పూజించి ఆ దత్తాత్రేయుణ్ణి అర్చించడం ద్వారా 1000 బాహువులను పొందినటువంటి వాడుగా కార్త్యవీర్యార్జునుడు అనేటువంటి హయాయ రాజు ఎవరైతే ఉన్నారో ఆయన పొందుతాడు. ఆ విధంగా ఆయన్ని
గురించి తపస్సు చేసి ఆయన అర్చించడం ద్వారా 1000 బాహువులను పొందినటువంటి గొప్ప క్షత్రియ రాజుగా చెప్పబడేటువంటి వాడు, క్షత్రియ శ్రేష్ఠుడుగా చెప్పబడినటువంటి వాడు. అతడు ఇంద్రియ పటుత్వము, తేజస్సు, బలము, అష్టసిద్ధులను కూడా పొందినటువంటి వాడు అని చెప్తారు. దానితో పాటు అతడు వాయువులాగా అడ్డం లేకుండా, వాయువు ఎటువైపోయినా అడ్డం లేకుండా ప్రయాణించగలదు. సో ఆయన కూడా అడ్డం లేకుండా సర్వత్రా సంచరించేటువంటి వాడు అని చెప్తారు. ఆ విధంగా చేస్తున్నటువంటి సందర్భంలో ఒకసారి ఆ నర్మదా నదిలో స్త్రీజన పరివృత్తుడైనటువంటి స్నానమాడుతూ తన సహస్ర బాహువులతో, ఎందుకంటే ఆ 1000 బాహువులను పొందాడు కదా దత్తాత్రేయుని వరం ద్వారా, ఆ సహస్ర బాహువులతో ఆ నదీ ప్రవాహాన్ని అంతా కూడా ఆపివేస్తాడు. ఆ కారణంగా నదీ ప్రవాహం విపరీతం దిక్కు అంటే ఎదుటి దిక్కుకు అంటే తిరిగి మళ్ళీ వెనకకు ప్రవహించి అది వెనుకకు ఆగిపోతుంది. అడ్డుకట్ట మనం వంతెన కట్టాం అనుకోండి, నీళ్ళంతా కూడా నిలిచిపోతాయి, ఆ ఎదురుగా ఉండేటువంటి ప్రదేశాలన్నీ కూడా తడిచిపోతుంటాయి కదా. సో అలాగే అది ఆ విపరీత దిక్కుకు ప్రవహించి రావణుడుగా చెప్పబడేటువంటి ఆ రావణుడి యొక్క శిబిరాన్ని ముంచివేసిందట. సో ఎప్పుడైతే ఆ రావణు యొక్క శిబిరాన్ని ముంచివేస్తుందో అప్పుడు అప్పటికి రావణుడికి చాలా గర్వం, రావణాసురుడు. సో అతడు తానే మహావీరుడు అనేటువంటి భావిస్తున్నటువంటి రావణుడికి అది సహింపరానటువంటి అవమానంగా అయినదిగా భావిస్తాడు అది. ఎందుకంటే తానే గొప్పవాడుగా, తానే గొప్ప మహావీరుడు అని భావించేటువంటి వాడికి ఈ కార్త్యవీరుడు చేసినటువంటి విషయానికి చాలా కోపం వచ్చేస్తుంది. ఎందుకంటే ఆయన యొక్క శిబిరాన్ని ముంచివేస్తున్నటువంటి సందర్భంలో సో అవమానమైంది అది. ఆ కార్త్యవీరుని ప్రభావం తెలుసుకొని ఆ రావణుడు సహించలేకపోయి వెంటనే అతడు కార్త్యవీరునిపై దండెత్తుతాడట. కానీ సో కార్త్యవీరుని చేతిలో ఓడిపోయి బందీ అవుతాడు. అంటే కార్త్యవీరుడు అంతటి శక్తి సంపన్నుడు అని ఇక్కడ మనం చెప్పుకోవాలి. అంటే రావణుడిని కూడా, దశకంఠుడైనటువంటి ఆ రావణుడు మహావీరుడు, నేనే మహావీరుడు అనేటువంటి విర్రవీగేటువంటి ఆ రావణుని కూడా ఆయన ఆ కార్త్యవీర్యార్జునుడు బంధించి వేస్తాడు. బంధించి ఎట్లా బంధిస్తాడంటే సింపుల్ గా ఒక మనిషి ఒక వానరాన్ని, ఒక కోతిని ఎలాగైతే బంధిస్తారు, ఒక జంతువు కదా వానరు, జంతువును బంధించినట్లుగా ఆ రావణ్ణి బంధిస్తాడు. బంధించి చివరికి కనికరించి, ఎందుకంటే ఒక పశువులాగా భావించి కనికరించి వదిలిపెడతాడట. సో ఇక్కడ ఈ విధంగా అతడి యొక్క ప్రభావం ఎంతటిది అనేటువంటిది అంత అటువంటి ఆ కార్త్యవీరుని యొక్క వంశమును నాశనం చేయడానికి వచ్చింది. ఎందుకంటే తనకు కూడా తన హద్దు లేకుండా ఎటువైపు అయితే అటు ప్రయాణించగలను అనేటువంటి ఒక క్షత్రియుడు శ్రేష్ఠుడుగా ఉండి ఆ గర్వంతో అతడు చేసినటువంటి వాటిని, ఆ బ్రాహ్మణులకు జరిగినటువంటి అవమానాన్ని, సో దానికోసం ఆ వంశాన్ని నిర్వీర్యం చేయడానికి, అలాగే ఈ ధరిత్రిపై క్షత్రియ వంశాలే లేకుండా చేయడానికి 21 మార్లు ఈ ధరిత్రిపై క్షత్రియ రహితంగా చేసినటువంటి వాడు ఈ పరశురాముడు అవతారంగా చెప్తూ ఉంటుంటారు. అయితే ఆ విధంగా అంత గొప్పవాడుగా ఉన్నటువంటి కార్త్యవీర్య అర్జునుడు ఎవరైతే ఉన్నారో ఆయన ఒకసారి ఆ అడవిలో వేటాడుతూ జమదగ్ని ఉన్నటువంటి అంటే జమదగ్ని ఎవరు ఇప్పుడు పరశురాముడి యొక్క తండ్రి. సో ఆ జమదగ్ని ఆశ్రమం దగ్గరికి వస్తాడట కార్త్యవీర్య అర్జునుడు. ఎవరు రాజు ఎవరైతే ఉన్నారో ఆయన జమదగ్ని యొక్క ఆశ్రమంలోనికి వస్తారు. అరణ్యంలో ఉన్నటువంటి జమదగ్ని ఇక రాజుకి, అతని పరివారానికి, ఎందుకంటే రాజు ఎప్పుడు కూడా ఒంటరిగా వెళ్ళడు. సో తనతో పాటు తన సైన్యాన్ని, పరివారం అందరినీ కూడా వెంట పెట్టుకొని సరదాగా వేటలకు వెళ్ళడం జరుగుతూ ఉంటుంది అడవుల్లోకి. సో ఆ పరివారాన్ని అందరినీ కూడా ఇక వాళ్ళందరూ అక్కడికి వెళ్ళగానే, ఎందుకంటే ఒక ఆశ్రమం అడవిలో వాళ్ళు తిరిగి ఉంటారు కదా, ఒక ఆశ్రమం ఏదైనా కనిపిస్తే అక్కడ నీళ్ళ కోసం వెళ్ళడం అది జరుగుతూ ఉంటుంది. అక్కడ ఆతిథ్యం ఏమన్నా కనీసం ఆహార పదార్థాలు లభిస్తాయి, వాటి కోసం వెళ్తూ ఉంటుంటారు. సో ఆ విధంగా ఇక అక్కడికి ఆ అరణ్యంలో ఉన్నటువంటి ఆ జమదగ్ని ముని రాజుకి మరియు అతనితో పాటు వచ్చినటువంటి పరివారాన్ని అందరికీ కూడా మంచి సంబరాలతో ఆతిథ్యం ఇస్తాడు. మంచిగా అందరికీ కూడా శ్రేష్టమైనటువంటి పదార్థాలన్నీ కూడా తయారు చేసి ఆతిథ్యం ఇవ్వడం జరుగుతూ ఉంటుంది. మరి ఈ ఆతిథ్యం అన్ని కూడా ఇవ్వడానికి కారణమైనటువంటి అంశం ఏంటంటే
ఆ జమదగ్ని దగ్గర ఉన్నటువంటి ఆ సమస్తాన్ని చేకూర్చగలిగేటువంటి, అన్నిటినీ ఇవ్వగలిగేటువంటి ఆ కామధేను అంటాం. ఏదైనా అన్ని మనకి లభిస్తూ ఉంటే కామధేనురా వెళ్ళు అని చెప్తూ ఉంటాం కదా. సో అక్కడ ఆ జమదగ్ని అవన్నీ కూడా సమకూర్చడానికి వచ్చినటువంటి రాజ పరివారాలకి అందరికీ కూడా అన్నిటినీ ఏర్పాటు చేసి మంచిగా చేయడానికి గల కారణం ఏంటంటే ఆ కామధేనువు ఆయన దగ్గర ఉండడమే అనేటువంటి విషయాన్ని ఆ చేయగలిగాడు. ఆ విధంగా చేస్తాడు. అప్పుడు ఆ రాజు కనిపిస్తూ ఉంటుంది. ఎవరు మరి ఈ రాజు ఇక్కడ వచ్చినటువంటి వాడు? కార్త్యవీర్యార్జునుడు. ఆ రాజుకి మరి ఇటువంటి కామదేవు నువ్వు, ఇది మన దగ్గర ఉండాలి. ఎందుకంటే రాజ్యాన్ని పరిపాలిస్తూ రాజులుగా ఉన్నటువంటి మనం దగ్గర ఉంటే మనం అందరికి ఇవ్వగలుగుతాం కదా అని భావిస్తాడట. సో అయితే అది దాన్ని జమదగ్ని అడిగితే జమదగ్ని ఇవ్వనంటాడు. కానీ వెంటనే ఇక తన యొక్క అనుచరులకు సైగ చేస్తాడు. వాళ్ళందరూ కూడా ఆయన్ని దాన్ని ఇక బలవంతంగానే ఆ కార్త్యవీరార్జునుడు గర్వంతో ఆ కామధేను ఏదైతే ఉందో దాన్ని బలవంతంగా తీసుకొని పోతుంటాడు. సో ఇక అది తీసుకొని పోతూ ఉంటే ఇక్కడ వాళ్ళు వెంటనే ఆవుదుని బలవంతంగా తనతో పాటు తీసుకొని ఆ రాజ్యానికి తీసుకొని వెళ్ళడానికి వెళ్తూ ఉంటుంటారు. సో అప్పుడు తమ ఆశ్రమానికి వచ్చినప్పుడు పరశురాముడు అక్కడ జరిగినటువంటి తన తండ్రి అంటే అక్కడ ఉన్నటువంటి పరిస్థితి చూసి ఇక చాలా కోపస్తుడై కార్త్యవీరార్జునుడు తమ ఆశ్రమానికి వచ్చినప్పుడు ఆ ఆశ్రమంలో ఉండడు పరశురాముడు వాస్తవానికి. సో ఇక ఆ పరశురాముడు వెంటనే ఆ కవచము, విల్లంబులు అవన్నీ కూడా తీసుకొని ఇక ఆ తీవ్రమైనటువంటి వేగంతో కార్త్యవీరార్జునుడు తీసుకొని వెళ్ళాడు. అంతకుముందే జరిగింది కదా. సో వెంటనే వేగంతో ఆ కార్త్యవీర్యార్జున్ని అనుసరించడం జరుగుతుంది. ఇక ఎప్పుడైతే ఆ విధంగా ఈ వస్తూ ఉన్నాడో, ఆ వస్తువు వచ్చి వెంట నుంచి వచ్చినటువంటి ఆ పరశురాముని సూర్యకాంతితో ఎంతో ప్రకాశవంతంగా ఉన్నటువంటి ఆ పరశురాముని చూసి ఆ రాజు ఒకసారిగా కొంత భయపడడం జరిగినటువంటి. పరశురాముని చూడగానే ఆ కార్త్యవీరునికి ఒకసారిగా భయం వేసింది అని చెప్తారు. వెంటనే అతడు రథ జగత్తుతో పదాతి దళాలతో కూడినటువంటి గొప్ప సైన్యాన్ని ఆ పరశురాముని పైకి పంపుతాడు. సో అయితే అవన్నింటినీ కూడా ఆ పరశురాముడు అందరినీ అక్కడ ఆ పరశురాముడు మొత్తం ఆ వచ్చినటువంటి సైన్యం మొత్తం కార్త్యవీరుడు పంపించినటువంటి సైన్యం ఎంత చెప్తారంటే ఇక్కడ మనకి శ్రీమద్ భాగవతంలో చెప్పబడినటువంటి అంశం 17 అక్షౌహిణుల సైన్యాన్ని పంపారు. కురుక్షేత్ర యుద్ధంలో 18 అక్షౌహిణుల సైన్యం మహాభారత యుద్ధంలో వాడితే ఇక్కడ ఈ పరశురాముడు పైకి పంపించినటువంటి ఎవరు? కార్త్యవీర్య అర్జునుడు పంపించినటువంటి సైన్యం ఎంత అంటే 17 అక్షౌహిణుల సైన్యాన్ని పరశురాముడి మీదకి పంపిస్తాడట. అయినా ఒంటరిగానే పరశురాముడు ఆ సైన్యాన్ని అంతా కూడా 17 అక్షౌహిణుల సైన్యాన్ని పరశురాముడు నాశనం చేస్తాడట. సో వారందరినీ కూడా నశింపజేస్తాడు. మరి ఇక్కడ మనకి ఒక అక్షౌహిణి అంటే తెలుసు ఏంటి? 21,870 రజగదాలు అక్కడ అంటే ఇక్కడ ఆ రథాలు ఉంటాయి. తర్వాత 21,870 ఏనుగులు ఉంటాయి. 1,09,350 పదాతి దళాలుగా అంటే సోల్జర్స్ ఉంటారు. అలాగే 65,610 గుర్రాలు ఉండేటువంటి ఇది ఒక అక్షౌహిణి. అటువంటివి 17 అక్షౌహిణుల సైన్యాన్ని ఆయన పరశురాముడు ఒంటరిగానే నశింపజేసినటువంటి అతడి యొక్క గొడ్డలి వాయువేగంతో, మనోవేగాలతో, మన మనసు ఎంత వేగంతో చూస్తాం, ఇక్కడే ఉంటాం క్షణకాలంలో. ఇక్కడ నుండి ఇమ్మీడియట్లీ మనం ఎక్కడో అమెరికాలో ఎన్నో వేల మైళ్ళకు అవతలు ఉన్నటువంటి ప్రదేశంలో ఉన్నట్లుగా భావించగలుగుతాం. అంటే ఆ పరశురాముడి యొక్క గొడ్డలి వాయు మనోవేగాలతో తిరుగుతూ ఉంటుందట. తిప్పుతూ ఆ శత్రువులందరినీ కూడా నరికి వేస్తాడట. అంటే ఎట్లా అని చెప్తారు ఇక్కడ శ్రీ భాగవతంలో మనకి పోలుస్తారు. ఎట్లా అంటే అవి నరికిన మానుల వలె నేలకు, అంటే చెట్లను నరికితే చెట్లన్నీ కూడా ఎలా అయితే నేల కూలిపోతుంటాయి ఇట్లా కొట్టేస్తూ ఉంటాయి. సో ఆ విధంగా అతడు ఆ రథాలు అన్ని కూడా విరిగిపోయి చేతులు తెగాయట, తలలు బంతుల్లాగా ఎగిరిపోయినాయి అని చెప్తూ ఉంటారు. అప్పుడు కార్త్యవీర్యార్జునుడు
500 ధనస్సులను ధరించి ఉన్నటువంటి వాడు. సో ఎందుకంటే 1000 చేతులతో ఒక చేతితో దీంతోనేమో రథాలు ధనస్సులు ధరిస్తాడు కదా, 500 ధనస్సులు ధరించి అన్నింటినీ ఒకేసారి ఎక్కుపట్టి బాణాలన్నింటినీ కూడా పరశురాముడి పైకి ప్రయోగిస్తాడట. సో కానీ ఆ పరశురాముడు ఒక్క ధనస్సుతోనే కావలసినటువంటి బాణాలన్నింటినీ కూడా ప్రయోగించి కార్త్యవీరుని చేతులన్నింటినీ కూడా ధ్వంసం చేసేస్తారని చెప్పారు. చేతులన్నీ కూడా నరికివేస్తాడట. సో ఈ విధంగా 500 ఇక్కడ చూడండి, మనం చూస్తే వాటన్నిటితో వచ్చినటువంటి వీటిని ఆ ఒక్క ధనస్సుతోనే వాటన్నిటిని కూడా ధ్వంసం చేసేసి, ఇక ఎట్లా అంటే ఇక్కడ చెప్తూ ఉంటారు, ఆ పరశురాముడు కార్త్యవీరుని యొక్క ఆ చేతులు నరుకుతూ ఉంటే ఎలా ఉన్నాయని చెప్తూ ఉంటారంటే, వృక్షాలను పర్వతాలను వాటన్నిటిని కూడా పెగిలించేసినలాగా ఉంటాయి. ఆ సమయంలో అతడు ఆ కార్త్యవీర అర్జునుడు కూడా ధనస్సులన్నీ కూడా పోగానే వృక్షాలను తీసి పరశురాముడు మీదకి విసిరేస్తాడట, పర్వతాలను పీకి విసిరేస్తాడు, అంతటి శక్తిశాలి. ఇక కానీ ఆ పరశురాముడు తన యొక్క గొడ్డలిని ప్రచండ వేగంతో తిప్పుతూ సర్పపు పడగలు అనేక పడగలు కలిగినటువంటి నాగు యొక్క పడగలను ఎట్లాగైతే నరికివేస్తారో ఆ విధంగా తిప్పుతూ సర్పపు పడగలను నరికివేసినట్లుగా తన యొక్క పరశురంతో వాటన్నిటిని కూడా నరికివేసి చేతులన్నీ విరిగిపోగా కార్త్యవీరుడు నేలపై పడి మరణించాడట. ఆ భయంకరమైనటువంటి సన్నివేశాన్ని చూసినటువంటి పుత్రులు అక్కడ యుద్ధం జరుగుతున్నటువంటి సందర్భం చూసి వారందరూ కూడా పారిపోయారట. తర్వాత పరశురాముడు కామధేనువును విడిపించుకొని దూడతో పాటు తిరిగి ఆశ్రమానికి వెళ్తారు అని చెప్తారు. ఆ విధంగా కార్త్యవీర్య అర్జునుడికి పరశురాముడికి మధ్య యుద్ధం జరిగినటువంటి సందర్భం సో ఇక్కడ చెప్తూ ఉన్నటువంటి అంశంగా ఉన్నటువంటిది. ఇక ఎప్పుడైతే ఆ విధంగా కామధేనువును అతడు విడిపించుకొని దూడతో సహా తిరిగి ఆశ్రమానికి వచ్చేస్తాడు. ఆశ్రమానికి వచ్చినటువంటి పరశురాముడు జరిగిందంతా కూడా తన తండ్రికి, సోదరులు, ఎందుకంటే చిన్నవాడు కదా, సోదరులకు కూడా వివరిస్తాడట. అది అంతా విన్నటువంటి ఆ జమదగ్ని పుత్రుడితో అంటాడట, ఓ పుత్ర పరశురామ మహావీర, ఎందుకంటే పరశురాముడు మహావీరత్వాన్ని ప్రదర్శించినటువంటి వాడు. మహావీర, సర్వదేవమయుడైనటువంటి రాజును వధించి నీవు పాపం చేశావు. ఎందుకంటే రాజు భగవంతుడు మనకి భగవద్గీతలో చెప్పినటువంటి ఆ రాజు కూడా భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్తారు. అంటే మానవులలో శ్రేష్ఠుడుగా ఉండి రాజ్యాన్ని పరిపాలించినటువంటి భగవంతుడు. కనుక ఇక్కడ ఆ రాజుని వధించడము అనేటువంటిది ఒక సాధారణమైనటువంటి వ్యక్తి లేదా ఒక బ్రాహ్మణుడు రాజును వధించడం అనేటువంటిది పాపం అని చెప్తున్నారు. సో మనము బ్రాహ్మణులము, ఎందుకంటే జమదగ్ని ఆ ఋషిక ముని యొక్క కుమారుడు కదా. సో మనము బ్రాహ్మణులము, అలాగే జమదగ్ని కొడుకు పరశురాముడు. సో మనము బ్రాహ్మణులము, క్షమాగుణము వలననే మనము జనులకు ఆరాధ్యులమై ఉన్నాము. మరి అటువంటి క్షమాగుణాన్ని వదిలేసి ఉంటే ఆ శ్రీహరి మనకు ప్రసన్నుడు కాదు. క్షమాగుణంతో ఉన్నప్పుడే ఆ భగవంతుడు మనకి ప్రసన్నుడవుతాడు. చక్రవర్తి అయినటువంటి రాజును వధించడం అనేది బ్రాహ్మణ వధ కన్నా ఘోరమైనటువంటిది. సో కనుక నీవు తీర్థయాత్రలు చేసి పాపపక్షాలను చేసుకోవలసింది అని చెప్పేసి తండ్రి అంటాడట. ఆయన మాటల ప్రకారంగా ఆ పరశురాముడు 1 సంవత్సర కాలము తీర్థయాత్ర చేసి తిరిగి మళ్ళీ ఆశ్రమానికి వస్తారు. ఇక ఆ విధంగా ఆశ్రమంలో నడుస్తూ ఉన్నటువంటి సందర్భంలో ఒకరోజు ఇక ఈ జమదాగ్ని తను ఏంటి మామూలుగా హోమం చేసుకునేటువంటి సందర్భంలో తన భార్యని అయినటువంటి రేణుకను గంగా నదికి వెళ్ళి నీళ్లు తీసుకురమ్మని చెప్తాడు. అయితే ఒకసారి జమదగ్ని భార్య అయినటువంటి రేణుక గంగా నదికి వెళ్ళి నీళ్లు తేవడానికి వెళ్తుంది. అయితే ఆ నీళ్లు తీసుకురావడానికి వెళ్ళినటువంటి రేణుకా మాత అక్కడ గంగా నదిలో పద్మమాలాంకృతుడైనటువంటి ఒక గంధర్వరాజు, చిత్రరథుడు, ఆ గంధర్వులలో గాన గంధర్వులలో గొప్పవాడికి చెప్తారు చిత్రరథుడు. సో అప్సరతలతో క్రీడిస్తూ ఉన్నటువంటి అతను చూసి రేణుక కించెత్తు ఆకర్షితురాలైంది అని చెప్తారు. అంటే ఆ భావం కలిగింది అని చెప్తారు. అంతలో హోమం సమయం మించిపోయింది. అది ఆ విషయాన్ని ఆమె గమనించకుండా అక్కడే వాళ్ళ యొక్క ఆ విషయాన్ని చూస్తూ అలాగే ఉండిపోయిందని చెప్తారు. సో ఆలస్యంగా వెళ్ళినందుకు తన భర్త శపిస్తాడేమో అని ఆమె భయపడింది.
ఆ జల కలశాన్ని ముందుంచి ఆమె చేతులు కట్టుకొని నిలబడింది. అయితే వెంటనే ఆ జమదగ్ని ఆ భార్య యొక్క మనసులో ప్రవేశించినటువంటి జారత్వాన్ని ఆ మునికి అర్థమైందట. జమదగ్నికి అర్థమవుతుంది. సో అర్థమయ్యి వెంటనే తన కొడుకులను పిలిచి అంటాడట, పాపి అయినటువంటి ఈ స్త్రీని, పుత్రులారా, పాపి అయినటువంటి ఈ స్త్రీని వధించండి అని జమదగ్ని తీవ్రమైనటువంటి స్వరంతో ఆజ్ఞాపిస్తాడట. పెద్ద కుమారులు ఎవరైతే ఉన్నారో వారు అతని మాటను మన్నించలేకుండా వదిలేస్తారట. సో ఇక అప్పుడు పరశురాముడితో అంటాడట, ఆ పెద్దవాళ్ళని అన్నలను, అలాగే మానసికంగా ఈ భావనను వ్యభిచారం చేసినటువంటి తల్లిని వెంటనే వధించవలసిందిగా జమదగ్ని పరశురాముణ్ణి ఆజ్ఞాపిస్తాడట. ఇక ఆ తండ్రి యొక్క మనసుని ఎరిగినటువంటి పరశురాముడు వెంటనే తండ్రి మాట నెరవేర్చి వారిని వధిస్తాడట. ఆ దానికి సంతసించినటువంటి జమదగ్ని, పుత్ర, నువ్వు నా మాట నెరవేర్చావు కనుక ఏదైనా వరం కోరుకో అంటాడట. అప్పుడు వెంటనే పరశురాముడు, నా తల్లి సోదరులకు పునర్జీవితం చెయ్యి, అలాగే నాచే వధింపబడినట్లుగా, నీ మాట ప్రకారంగా నేను వాళ్ళను వధించాను కదా, నా చేత వాళ్ళు వధించబడినట్లుగా వాళ్ళకి జ్ఞాపకం రాకుండా ఉండేటట్లు చెయ్యి, అటువంటి వరాన్ని నాకు ఇయ్యి అని అడుగుతాడట పరశురాముడు ఆ తండ్రి జమదగ్నిని. సో అప్పుడు జమదగ్ని అదే ఆ వరాన్ని ఇస్తాడు. అప్పుడు రేణుక తన యొక్క సహోదరులు కూడా నిద్ర నుంచి మేల్కొని లేచినట్లుగా లేచి కూర్చుంటారు. సో ఆ విధంగా పరశురాముని చేత తండ్రి సో ఆ విధంగా వాళ్ళ యొక్క ఆ విధంగా జరుగుతూ ఉన్నట్టుంది. అలాగే ఇంకా మనకి మధ్యలో మొదలేసాం, యుద్ధం జరిగిపోయింది, కార్త్యవీర్యార్జున్ని పరశురాముడు సంహరించాడు. సో అక్కడ ఆ యుద్ధం జరుగుతున్నటువంటి వాతావరణం అంతా చూసి ఆ కార్త్యవీర్యార్జునుడి యొక్క కుమారులు అక్కడ నుంచి పారిపోవడం జరిగింది. సో ఎప్పుడైతే ఆ కుమారులలో బాధ, తన తండ్రి మరణానికి కారణమైనటువంటి పరశురాముడు చేత, అంటే తన తండ్రి మరణించినందుకు కోపం అలాగే ఉంటుంది. అయితే తన తండ్రి కార్త్యవీర్యార్జునుడు వధింపబడినటువంటి తర్వాత ఆ పుత్రులు తీవ్రమైనటువంటి దుఃఖాన్ని పొంది వారికి శాంతి లేకుండా పోయింది అని చెప్తారు. సో ఏదో విధంగా వారు పరశురాముడు వారి యొక్క కుటుంబం పైన ప్రతీకారం తీర్చుకోవాలని భావిస్తారు. అదే సందర్భాన్ని వాళ్ళు ఎదురు చూస్తూ పరశురాముడు ఆశ్రమం లేనటువంటి సమయంలో ఆ కార్త్యవీర్యార్జునుడి యొక్క కుమారులందరూ కూడా ఆశ్రమంలోనికి ప్రవేశించి ఆ అగ్నిహోత్రం ఎదురుగా కూర్చున్నటువంటి మునిని నిర్దాక్షిణ్యంగా, అంటే జమదాగ్నిని నిర్దాక్షిణ్యంగా వధించారు అని చెప్తారు. సో అప్పుడు ఆ విషయాన్ని గమనించినటువంటి ఆ జమదాగ్ని భార్య అయినటువంటి రేణుక ఆ కార్యం చేయవద్దని, అంటే ఆ సంహరించవద్దని ఎంతగానో ప్రార్థించిన వాళ్ళు వినకుండా ఆ జమదాగ్నిని సంహరించడం, తన భర్తకి ప్రాణభిక్ష పెట్టమని వాళ్ళు అర్థించినా కానీ వారు ఆమె మాటను లెక్క చేయకుండా ఆ జమదాగ్ని యొక్క శిరస్సును ఖండించి తీసుకొని పోతారు. సో ఇక్కడ వాస్తవానికి ఆ తపోనిష్టల కారణంగా ఎంతో తపస్సు నిష్టలను కలిగి ఉన్నటువంటి ఆ జమదాగ్ని మహాశక్తివంతుడే. కానీ అతడు ఒక చిన్న తప్పిదానికే తన భార్య, తను భౌతికంగా ఆమె ఏమి చేసింది, వాళ్ళు అక్కడ జరుగుతున్నటువంటి సందర్భాన్ని మనసులో ఆ విధమైనటువంటి వాళ్ళు ఆ సంఘటన చూసి మనసులో ఆ విధమైనటువంటి భావన కలిగినటువంటి దానికి రేణుకను సంహరించమని ఆజ్ఞాపించాడు. సో అది నిజంగా పాపమే అని చెప్తూ ఉన్నారు. అందుకే ఆ కార్త్యవీర్యార్జునుడి యొక్క పుత్రుల చేత ఆ జమదగ్ని ఆ విధంగా వధించబడ్డాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి ఈ స్టోరీలో మనం తెలుసుకోవాల్సినటువంటి పరమసాధ్య అయినటువంటి రేణుక తన భర్త మరణాన్ని విలపిస్తూ రామా, నాయన రామ అంటూ విలపించిందట. ఎందుకంటే తన పరశురాముడు ఆ సందర్భంలో ఆశ్రమంలో లేడు. సో కాబట్టి అసలు పరశురాముడి యొక్క అసలు పేరేంటి? రామభద్ర. సో కాబట్టి రామ, నాయన రామ అంటూ అలా పిలుస్తుంది. సో అప్పుడు అది గమనించినటువంటి పరశురాముడు పరిగెత్తుకొని ఆశ్రమంలోనికి రావడం జరుగుతుంది. ఆ ఆశ్రమంలో జరిగినటువంటి ఘోరాన్నంతా కూడా చూసి ఇక ఆ పరశురామునికి, అతని సోదరులకు అప్పుడు దుఃఖం ఆగలేదట. సో అప్పుడు పరశురాముడు తన తండ్రి మృతదేహాన్ని సోదరులకు అప్పగించేసి ధరణిపై ఉన్నటువంటి క్షత్రియులనందరినీ కూడా
నశింపజేస్తాను అనేటువంటి నిర్ణయం తీసుకొని పరాశివు అంటే ఆ శివుడి ద్వారా పొందినటువంటి ఆయుధం ఏదైతే గొడ్డలు ఏదైతే ఉందో, గండ్రగొడ్డలు ఏదైతే ఉందో, ఆ పరాశివుని చేతబూని వెంటనే అతడు మహేశ్పురం తీరానికి వెళ్తాడట. ఎందుకంటే ఆ కార్త్యవీర అర్జున్ యొక్క రాజ్యమైనటువంటి అక్కడికి వెళ్ళి ఆ కార్త్యవీర అర్జున్ యొక్క పుత్రులను శిరములను మహాపర్వతాల్లాగా తయారు చేస్తారు. అందరి యొక్క శిరస్సులు, అనేక మంది ఉన్నటువంటి ఆ పుత్రుల యొక్క శిరస్సులన్నిటిని కూడా ఖండించేసి అదొక శిరస్సులతోనే ఒక పెద్ద పర్వతం లాగా తయారు చేశారు అని చెప్తూ ఉంటుంటారు. హరే కృష్ణ. సో ఇక ఆ తర్వాత ఆ పరశురాముడు రాజసుతులతో రక్తం, రాజసుతుల యొక్క ఆ రాజు యొక్క కుమారుల యొక్క రక్తంతో ఒక దారుణమైనటువంటి నదే ప్రవహింపజేస్తాడట. అది చూసి బ్రాహ్మణత్వమును అగౌరవపరిచేటటువంటి రాజులందరూ కూడా గొప్ప భీతి కలిగిందట. అంతటి దారుణం అంటే అంత భయంకరమైనటువంటి యుద్ధాన్ని అతడు చేసి క్షత్రియులు పాపకార్యాలు చేస్తున్న కారణంగా తండ్రి వదకు ప్రతీకారం అనేటువంటి నెపంతో పరశురాముడు భూమిని 21 మార్లు చుట్టి రాజులందరినీ కూడా వధించేశాడట. ఆ శమంత పంచకం అనేటువంటి ప్రాంతంలో వారి యొక్క రక్తంతో, అంటే అతడు ఆ రాజులను క్షత్రియులందరినీ వధించినటువంటి వారి యొక్క రక్తంతో అతడు 9 సరస్సులను ఏర్పాటు చేశాడు అని చెప్తారు. తర్వాత అతడు తండ్రి యొక్క శిరమును తెచ్చి, ఆ తండ్రి ఎవరైతే జమదగ్ని యొక్క దేహాన్ని తన సహోదరులకు అప్పచెప్పాడు కదా, తండ్రి యొక్క శిరస్సును పట్టుకుని పోయారు కదా కార్త్యవీర్య అర్జున్ యొక్క కుమారులు. అక్కడ నుంచి ఆ శిరస్సును తీసుకొచ్చి మృతదేహంతో చేర్చి కుశగ్రాసముపై పరుండబెట్టి సర్వదేవమయుడైనటువంటి వాసుదేవుని యజ్ఞంచే అర్చించడం మొదలుపెట్టాడు. వాసుదేవుని గురించి, ఆ భగవాన్ దేవదేవుని గురించి యజ్ఞం చేసి మొదలుపెట్టాడు. యజ్ఞం పూర్తి కాగానే ఇక యజ్ఞంలో సాధారణంగా యజ్ఞ యాగాదులు చేసేటప్పుడు యజ్ఞం పూర్తి కాగానే ఫలాలుగా అక్కడ వాటిని దక్షిణలు ఇవ్వడం జరుగుతూ ఉంటుంది. సో దానం చేయాల్సి ఉంటుంది. సో పరశురాముడు కూడా తూర్పు దిక్కును హోతకు దానం ఇస్తాడట, దక్షిణ దిక్కును బ్రహ్మకు, పశ్చిమ దిక్కును అధర్యునుకు, ఎందుకంటే మొత్తాన్ని కూడా జయించినటువంటి వాడు కదా. సో ఉత్తర దిక్కును ఉద్ఘాతకు, ఈశాన్య ఆగ్నేయ వాయువ్య నైరుతి మూలలను ఋత్వికులకు దానంగా ఇచ్చాడట. ఇక ఆ తర్వాత మధ్యనున్నటువంటి స్థానము కశ్యపునికి, తర్వాత ఆర్యావర్తమును ఉపద్రష్టకు, మిగిలినది ఆ సదస్సులకు ఇచ్చేశాడట. ఆ విధంగా యజ్ఞము సర్వపాప విముక్తుడై, ఆ విధంగా యజ్ఞాలు చేసి ఆ వాసుదేవుని గురించి యజ్ఞం చేసి సర్వ పాపాలు చేసినటువంటి పాపాలన్నిటి యొక్క నుండి విముక్తుడై అతడు నిర్మలాకాశంలో సూర్యుని వలె సరస్వతీ తీరమున ప్రవేశించారు అని చెప్తూ ఉంటుంటారు. జమదగ్ని పరశురాముని చేత పూజితుడై పూర్ణస్మృతితో పునర్జీవితుడై ఆ ఋషి మండలంలో సప్త ఋషులలో ఒకడిగా ఉన్నారు అని చెప్తూ ఉంటారు. సో మనకి ఉన్నటువంటి సప్త ఋషులలో మనకి ఎవరైతే ఉన్నారో ఆ సప్త ఋషులలో ఒకరిగా అయ్యారు అని చెప్తారు. ఆకాశంలో ధ్రువతార చుట్టూ పరిభ్రమించేటువంటి 7 నక్షత్రాలే సప్త ఋషి మండలం అని చెప్తారు. దానిలోనే ఆ కశ్యపుడు, అత్రి, వశిష్ఠుడు, విశ్వామిత్రుడు, గౌతముడు, జమదగ్ని, భరద్వజుడు అనేటువంటి సప్తవర్షులు నివసిస్తారు అని చెప్తారు. ఈ 7 నక్షత్రాలు ప్రతి రాత్రి గోచరిస్తాయి అని, ఇవి 24 గంటల్లో ఒకసారి ధ్రువతారకు ప్రదక్షిణ పూర్తి చేస్తాయి అని చెప్తారు. జమదగ్ని సుతుడు కమలనయుడు అయినటువంటి భగవద్ అవతారమైనటువంటి పరశురాముడే రాబోయేటువంటి మన్వంతరాలలో, మళ్ళీ వచ్చేటువంటి మన్వంతరాలలో సప్త ఋషులలో ఒకడవుతారు అని చెప్తూ ఉంటారు. చెప్పబడినటువంటి ఆ పరశురాముడు నేటికిని ఆ మహేంద్ర పర్వత ప్రాంతంలో ధీమంతుడైనటువంటి బ్రాహ్మణుడిగా నిలిచి ఉన్నాడు అని చెప్తూ ఉంటారు. ఆయుధములను త్యజించి పూర్తిగా సంతుష్టుడై
అతడు సిద్ధాసరణ గంధర్వులతో పూజింపబడుతూ ఉన్నారు అని చెప్తూ ఉంటారు. ఈయన సప్త చిరంజీవులలో ఈ పరశురాముడు ఒకరుగా చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఆ ఆ పరశురాముని యొక్క చరిత్రమును నిరంతరం అలా విధంగా విన్నటువంటి వాళ్ళు, ఆ చరిత్రను గురించి తెలుసుకున్నటువంటి ఆ మహిమలను గురించి తెలుసుకోవడం ద్వారా ఉన్నతమైనటువంటి స్థితి భక్తిలో పురోభివృద్ధి చెందేటువంటి అవకాశం జరుగుతూ ఉంటుంది అని చెప్తుంటారు. సో అలాగే ఇంకా ఆ అయితే ఇక్కడ ఆ ఆయుధాలన్నింటినీ కూడా విస్మరించి ఉన్నటువంటి ఆ పరశురాముడు సిద్ధచారణ గంధర్వుల చేత పూజలు అవుతున్నారు అని చెప్తారు. వారందరూ కూడా అతన్ని మహోన్నతమైనటువంటి చరిత్రను నిరంతరం కూడా కీర్తిస్తారు, ఆ పరశురాముని యొక్క చరిత్రను అని చెప్తారు. ఈ ప్రకారంగా పరమాత్ముడు, పరమ నియామకుడు అయినటువంటి భగవంతుడు ఆ భృగు వంశంలో జన్మించి అవాంఛనీయులైనటువంటి రాజులను పెక్కుమార్లు వధించి ధరణిపైన భారాన్ని తొలగించారు. సో మనకి ఇక్కడ ఆ భగవంతుని యొక్క అవతారాలలో చెప్తాం, సాధువులను రక్షించడానికి, దుష్టులను శిక్షించడానికి ప్రతి యుగంలో కూడా అవతారం తీసుకుంటాను అని చెప్పి ఆ భగవంతుని యొక్క వాక్యాలు, ఆ భగవంతుడు సో ఆ విధంగా ఆయన ఆ భూమిపై పెరిగినటువంటి భారాన్ని తగ్గించడానికి పరశురామ అవతారంగా ఈ ధరణిపై అధర్మాన్ని పెంచినటువంటి క్షత్రియులు ఎవరైతే ఉన్నారో వారందరినీ కూడా 21 మార్లు ఈ భూమిపై క్షత్రియ రహితంగా చేసినటువంటి వాడుగా ఆ భగవంతుని యొక్క అవతారమైనటువంటి పరశురాముని చెప్తుంటారు. ఇక అలాగే మహారాజు గాది యొక్క పత్ని రుచిక ముని ద్వారా ఆ గాదికి ఆ పుత్రుడు ఉన్నారు కదా, అక్కడ ఏది సత్యవతి సహోదరుడుగా వచ్చినటువంటి ఏది ఆ రుచిక ముని యొక్క దాని ద్వారా చెరువు ద్వారా తయారు చేయబడినటువంటి దాన్ని తీసుకున్నటువంటి అతని సత్యవతి తల్లి తీసుకున్నటువంటి ద్వారా పొందినటువంటి ఆ పుత్రుడు ఎవరైతే ఉన్నారో, ఎందుకంటే క్షత్రియుడుగా ఉన్నటువంటి ఆ తర్వాత అతడు బ్రాహ్మణ మంత్రం తినడం వలన అతడు పుత్రుడు పుట్టినటువంటి వాడు, ఆ తర్వాత బ్రాహ్మణత్వాన్ని పొందాడు. సో అతడే బ్రహ్మర్షి విశ్వామిత్రుడు. ఎందుకంటే అతడు వాస్తవానికి రాజర్షి, బ్రహ్మర్షిగా చెప్పబడేటువంటి వాడు. రాజులు ఋషులుగా మారితే రాజర్షి. సో మరి అటువంటి విశ్వామిత్రుడు క్షత్రియుడుగా జన్మించినప్పటికీ కూడా అతడు తపస్సు చేత బ్రాహ్మణుడుగా మారాడు. విశ్వామిత్రుడికి ఆ తర్వాత 101 మంది పుత్రులు ఉండేవారని చెప్తారు. సో వారందరూ కూడా మధుచందులని ప్రసిద్ధి చెందినటువంటి వారుగా ఉంటారు. సో ఈ విధంగా ఆ గాది చరిత్ర, హైవ వంశం చరిత్రలో ఆ భగవంతుడు అవతారం తీసుకొని, పరశురాముని అవతారం తీసుకొని ఆ పరశురాముడుగా ఈ ధరణిపై ఉన్నటువంటి భారాన్ని తగ్గించి సాధువులను రక్షించడానికి, దుష్టులను శిక్షించడానికి తీసుకున్నటువంటి అవతారంగా పరశురామ అవతారము చెప్పబడేటువంటిది. హరే కృష్ణ.